ఇప్పుడు జగన్మోహన్ రెడ్డి గారు చరిత్ర చూస్తే ఆయన తాలూకా వ్యవహారం చూస్తే అధికారం కావాలనే ఆరాటమే తప్ప ప్రజా సమస్యల కోసమో లేదా రాజకీయం ఈ దేశ అభివృద్ధి కోసమో రాష్ట్ర అభివృద్ధి కోసమో ప్రజా సంక్షేమం కోసం అనేది మనకి ఏ విధంగా కూడా కనపడటం లేదు. కాబట్టి ఇదంతా కూడా ఏంటంటే దురుద్దేశంతో కూడుకున్న రాజకీయంతో హిడెన్ ఎజెండాతో వచ్చినటువంటి రాజకీయం. కాబట్టి దాన్ని అధికారం సంపాదించడం కోసం అనేకమైనటువంటి అడ్డదారులు తొక్కొచ్చేటటువంటి పరిస్థితి ఉంది అని చెప్పి ఈవేళ చిన్నాయన విషయంలో కూడా ఏం జరిగింది అనేటటువంటిది ప్రజలందరూ గమనిస్తున్నారు. దీన్ని ప్రజల్లోకి వెళ్ళిపోయింది. కాబట్టి మరి అదే వ్యక్తులు వీళ్ళు దెయ్యాల వేదాలు వల్లించినట్టుగా చెప్పిన మాటలు ప్రజలందరూ ఆలోచించుకుంటారు, చూస్తున్నారు, చేస్తున్నారు. అందువల్ల కోడికత్తి జగన్మోహన్ రెడ్డి ఆయన ఎత్తులు పై ఎత్తులు రాజకీయాల్లో ఇవి పర్సనల్గా స్వలాభం కోసం చేసినవి అనేది చెప్పక తప్పదు.